హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. ఇప్పుడు మనం చూస్తుంది హైడ్రాలిక్ కంట్రోల్ వాల్ అసెంబ్లీ. ఇది కొమత్సు 4 క్లిప్ తాలుగా కంట్రోల్ వాల్ అండి. 3 టన్ 4 క్లిప్ అనమాట. సో దీన్ని ఎలా డిస్మాంటిల్ చేయాలి, ఎలా సీల్ చేంజ్ చేయాలనేది మీకు ఇప్పుడు చూపించబోతున్నాను ఫ్రెండ్స్. ఇది లీకేజ్ ఇష్యూ ఫ్రెండ్స్. మీరు కంట్రోల్ వాల్ ఎప్పుడు ఓపెన్ చేసినా దాన్ని నీట్గా క్లీన్ చేసుకోవాలి ఫస్ట్ ఆఫ్ ఆల్. అండ్ ఆ రిమూవ్ చేసిన కనెక్షన్స్ పైప్స్ అనేవి మనము మన దగ్గర డమ్మీస్ ఉంటే డమ్మీస్తో, లేదంటే కవర్తో అలా కట్టి డస్ట్ అనేది వెళ్లకుండా బ్లాక్ చేసుకోవాలి. అండ్ ఇవి చూసారంటే 3 బోల్ట్స్ అనమాట, క్యారీ బోల్ట్స్ అనమాట. కంట్రోల్ వాల్ని హోల్డ్ చేసుకుని పట్టుంటాయి. సో ఫ్రెండ్స్, కంట్రోల్ వాల్ని రిమూవ్ చేశాను. ఇప్పుడు వీటి హోల్స్ గురించి మీకు ఎక్స్ప్లెయిన్ చేయబోతున్నా ఫ్రెండ్స్. ఇది హైడ్రాలిక్ పంప్ ఫ్రెండ్స్. ఇంజిన్ ఆల్రెడీ బయటికి రిమూవ్ చేయడం జరిగింది సమ్ వర్క్ పైన. ఇది కంట్రోల్ వాల్ ఫ్రెండ్స్. ఇప్పుడు ఇంజిన్ స్టార్ట్ అయిన వెంటనే హైడ్రాలిక్ పంప్ అనేది వర్క్ అవుతుంది, ఇంజిన్తో పాటుగా ఉంటుంది కాబట్టి. సో ఆ పంప్ చేసిన ఆయిల్ అనేది డైరెక్ట్గా ఇప్పుడు నేను చూపిస్తున్న నిప్పల ద్వారా కంట్రోల్ వాల్లోకి ఎంటర్ అవుద్ది. కంట్రోల్ వాల్ ఆపరేటింగ్ ఏమీ లేదనుకోండి, అంటే హైడల్లో ఉందనుకోండి, ఇప్పుడు నేను చూపిస్తున్న నిప్పల ద్వారా డైరెక్ట్గా ట్యాంక్కి రిటర్న్ అయిపోద్ది అనమాట. అంటే పంప్ చేస్తున్న ఆయిల్ డైరెక్ట్గా ట్యాంక్లోకి వెళ్ళిపోద్ది కంట్రోల్ వాల్ వర్క్ లేనప్పుడు, అంటే ఆపరేటింగ్ మోడ్లో లేనప్పుడు. ఓకే ఫ్రెండ్స్, అది హైట్ అనమాట. ఇప్పుడు నేను చూపిస్తున్న ఈ బాక్స్ అనమాట, అంటే స్పూల్ బాడీ. ఇది హైట్ అండ్ డౌన్. ఈ స్పూల్ అనేది పైకి కిందకి చేయడం వల్ల ఏంటంటే, పైకి చేస్తే ఆయిల్ రిలీజ్ అయ్యి అనమాట వెయిట్ అనేది లిఫ్ట్ చేస్తుంది అనమాట వెహికల్. అదే కానీ డౌన్ చేసామనుకోండి, డైరెక్ట్గా ఆయిల్ అనేది వెయిట్ అనేది లిఫ్ట్ చేసిన వెయిట్ అనేది డౌన్ అవుతుంది. సో అలాగే దాని పక్కనున్న ఇప్పుడు నేను చూపిస్తున్న స్పూల్ బాడీ అనేది టిల్ట్ అండ్ అవుట్ టిల్ట్ అండ్ ఇన్ టిల్ట్ అనమాట. వెయిట్ని లిటిల్గా క్రాస్ చేయడానికి, అంటే లోపలికి అండ్ బయటికి క్రాస్ చేయడానికి అనమాట ఈ స్పూల్ అనేది ఉపయోగపడుతుంది. సేమ్ యాస్టేజ్గా మనం హైట్ డౌన్ చేస్తే ఆయిల్ రిలీజ్ అయ్యి ఈ సిస్టమ్ అనేది వర్క్ అవుద్ది. అప్పుడు థర్డ్ వన్ అనమాట షిఫ్టింగ్. కొన్ని వెహికల్కి అయితే షిఫ్టింగ్ రోటర్ ఉంటుంది, కొన్నిటికి షిఫ్టింగ్ ఉంటుంది, కొన్నిటికి రోటర్ ఫిట్ చేస్తారు అడిషనల్గా. సో ఇదేంటంటే ఒక వెయిట్ని ఇలా రోల్ చేయడానికైనా ఉపయోగపడుతుంది, లేదు లిఫ్ట్ చేసిన వెయిట్ని ఇలాగా సైడ్కి షిఫ్ట్ చేయడానికి ఈ స్పూల్ అనేది ఉపయోగపడుతుంది ఫ్రెండ్స్. ఇప్పుడు మనం దీన్ని ఓపెన్ చేస్తాం. మొత్తం ఓపెన్ చేసి దాని ఓరింగ్ కిట్ అనేది ఎలా చేంజ్ చేయాలనేది ఇప్పుడు మీకు చూపిస్తాం ఫ్రెండ్స్. చూసారంటే ఫ్రెండ్స్, ఇక్కడ ప్రెషర్ వాల్ ఉంటుంది. అలాగే ప్రతి స్పూల్ బాక్స్లో, అంటే బాడీలో ఒక ప్రెషర్ వాల్ అనేది ఉంటుంది అనమాట. అంటే ప్రెషర్ని కటప్ చేయడానికి ప్రతి బాడీలో కూడా, అంటే స్పూల్ బాడీలో ఒక్కొక్కటి ఉంటుంది. ఓకే ఫ్రెండ్స్, చూడండి ఫ్రెండ్స్, ఇప్పుడు మనం స్పూల్ని రిమూవ్ చేస్తున్నాం. స్పూల్ని బ్యాక్ సైడ్ ఉన్న క్యాప్ ఉంటుందంట, స్పూల్ తాలూకు క్యాప్. అదే రిటైనింగ్ కూడా అది ఉపయోగపడుతుంది. ఎందుకంటే ఆ స్ప్రింగ్ ఉంది చూసారా, ఆ స్ప్రింగ్ వల్లే ఆ స్పూల్ అనేది కిందకి మనం పుష్ చేసినా ఇమీడియట్గా దాని ప్లేస్కి మళ్ళీ అయితే రిటర్న్ అయిపోద్ది. సో పైకి మనం లాగినా సేమ్ యాస్టీజ్గా దాని ప్లేస్కి అయితే రిటర్న్ అవ్వడానికి ఆ స్ప్రింగ్ అనేది ఉపయోగపడుతుంది. ఇది ఫ్రెండ్స్, ఇది కొత్త కిట్టు, ఓరింగ్ కిట్టు అండ్ సీల్స్ మొత్తం. ఇది 3 స్పూల్ కంట్రోల్ వాల్ కాబట్టి ఫ్రెండ్స్, మొత్తం 6 ఉంటాయి. 6 మెయిన్ ఓరింగ్స్ ఉంటాయి, అండ్ డస్ట్ సీల్స్ 6 ఉంటాయి. అండ్ సైడ్ బాడీ సీల్స్ కూడా పెద్దవి ఒక 4 ఉంటాయి ఫ్రెండ్స్. చిన్న ఓరింగ్స్ ఇంక ఉంటాయి ఫ్రెండ్స్. ఇవన్నీ మనం రీప్లేస్ చేసుకోవాలి. అలా చేసుకుంటే ఏంటంటే లీకేజ్ ఇష్యూస్ ఏమి ఉండవు. అండ్ కంట్రోల్ వాల్ మనం కొన్నిసార్లు ఏంటంటే 4 క్లిప్ హైట్ చేసేటప్పుడు అలాగ మనం హైట్లో అలా పెట్టేసి బంద్ చేస్తామనుకోండి, వెహికల్ లైట్గా డౌన్ అవుతుంటుంది అనమాట. సో అలాంటి ప్రాబ్లమ్స్ ఏమైనా ఉంటే ఈ కిట్ అనేది మార్చుకోవాలి. మీరు ఇప్పుడు చూస్తుంది ఫ్రెండ్స్ స్పూల్ బాడీ. చూడండి ఫ్రెండ్స్, ఆ ఫ్రంట్ బ్యాక్ అనేవి ఇలా ఉంటాయి సీల్స్ అనేవి. ముందు ఓరింగ్ ఉంటుంది, దానిపైన డస్ట్ సీల్ అనేది ఒకటి వస్తుంది. సో ఇది స్పూల్ ఫ్రెండ్స్. స్పూల్ బ్యాక్ సైడ్ నుండి మనం రిమూవ్ చేయొచ్చు, బట్ ఏంటంటే దానికి ప్రాపర్గా హోల్డ్ చేయడానికి మనకి ఒక మెటీరియల్ ఉండాలి, టూల్స్ అనేవి ఉండాలి. లేదంటే
ఆ స్పూల్ బెండ్ అయ్యే వయసు మీద పట్టి మనం ఆ పైన స్ప్రింగ్ ఓపెన్ చేయాలనుకుంటే కనుక బెండ్ అయిపోయే అవకాశం ఉంటుంది. సో అలా కాకుండా స్పూల్ అనేది డౌన్ సీల్ అనేది మనం ప్రాపర్గా నీట్గా ఓరింగ్ అండ్ సీల్ డస్ట్ సీల్ అనేది నీట్గా అంటే పైనుండి కిందకి పెట్టి మనం బిగించుకుంటే సరిపోదు ఫ్రెండ్స్. అది చాలా కేర్ఫుల్గా డౌన్ సీల్ అనేది మనం పెట్టుకోవాలి, ఎక్కించాలి దాంట్లోకి స్పూల్లోకి. తర్వాత మనం పై సీల్ అనేది ఈజీగా అయిపోద్ది. సో డౌన్ సీల్ మాత్రమే కొంచెం ఇబ్బంది పడుతుంది. ఈ ఫ్రెండ్స్ మొత్తం టోటల్గా రిమూవ్ చేసి క్లీన్ చేసి అన్నీ పెట్టేసాం అనమాట. ఓరింగ్స్ కూడా అన్నీ చూడండి ఫ్రెండ్స్, కింద మీకు చెప్పిన విధంగానే కింద ఫస్ట్ సీల్స్ అనేవి ఎక్కించాను స్పూల్లో. ఇప్పుడు డైరెక్ట్ అనేది స్పూల్స్ అనేవి దీంట్ లోపలికి ఎంటర్ చేశానమాట. డౌన్ సైడ్లో ఉన్న క్యాప్ అనేది స్పూల్ క్యాప్ అదనేది మనం ఫిక్స్ చేసేయాలి ఫ్రెండ్స్. ఇలా స్పూల్ బాడీ తొలగా ఓరింగ్స్ అన్నీ ఫిట్ చేసి ప్రెషర్ వాల్ స్ప్రింగ్ అన్నీ పెట్టేసి క్లీన్గా అసెంబుల్ చేసుకోవాలి. మనం స్పూల్స్ అనేవి ఫిట్ చేసేటప్పుడు ఫ్రెండ్స్ చాలా కేర్ఫుల్గా మనం దానిపైన హ్యామరింగ్ చేయడం కానీ, అంటే స్పూల్ లోపలికి పెట్టేటప్పుడు హ్యామరింగ్ చేయడం కానీ ఇలాంటివి ఏం చేయకూడదు ఫ్రెండ్స్. ఎందుకంటే చిన్న స్క్రాచ్ అయినా లీకేజెస్ అవుతాయి అనమాట. సో దాని ఓన్లీ ఆయిల్ అప్లై చేసి లైట్గా పుష్ చేస్తూనే స్పూల్ని ఎంటర్ చేసేయాలి. తర్వాత ఆ సీల్స్ని కూడా మన స్పూల్లో పెట్టిన బాటమ్ సైడ్ సీల్స్ని కూడా నీట్గా ఫిట్ చేసుకోవాలి. అది నీట్గా సీల్స్ ప్లేస్లో నీట్గా కూర్చున్నంత వరకు మనం నీట్గా పెట్టిన తర్వాత స్పూల్ని టోటల్గా కంట్రోల్ వాల్ బాడీతో పెట్టి మనం బాటమ్ సైడ్ క్యాప్ అనేది ఫిట్ చేసుకోవాలి ఫ్రెండ్స్. ఇది ఫ్రెండ్స్ కంట్రోల్ వాల్ ఓవరాలింగ్ మొత్తం సీల్ కిట్స్ అంతా చేంజ్ చేయడం దాని ప్రాసెస్ ఇది ఫ్రెండ్స్. ఓకే, ఇప్పుడు ఈ కంట్రోల్ వాల్ని వెహికల్లో ఫిట్ చేసిన తర్వాత దాన్ని ఆపరేట్ చేసి చూపిస్తా ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, హైట్ డౌన్ చేస్తున్నాను ఫ్రెండ్స్. ఫస్ట్ స్పూల్ అనేది వర్క్ అవుతుంది ఇప్పుడు. సో హైట్ అండ్ డౌన్ అనేది ఇప్పుడు మీరు చూస్తున్నారు. సో మధ్యలో ఉన్న స్పూల్ అనేది చూడండి ఫ్రెండ్, ఇప్పుడు ఆపరేట్ అవుతుంది. అండ్ ఇన్టెల్ట్ అవుట్ టిల్ట్ అనమాట. లాస్ట్లో ఉన్న స్పూల్ అనేది ఇప్పుడు ఆపరేట్ అవుతుంది ఫ్రెండ్స్. లాస్ట్ చూడండి మీరు, లాస్ట్లో ఉంది. సో రోటర్ అనమాట అది. సో సిఫ్ట్ అనేది దీనికి లేదు. సో రోటర్ కాబట్టి రోటర్ స్పూల్ ఇది ఫ్రెండ్స్. మొత్తం కంట్రోల్ వాల్ ఆపరేటింగ్ ఇలా ఉంటుంది ఫ్రెండ్స్. హైడ్రాలిక్ కంట్రోల్ వాల్ ఆపరేటింగ్ ఇలా ఉంటుంది ఫ్రెండ్స్. ఓకే, ఇప్పుడు ఈ వెహికల్ అనేది మొత్తం అయిపోయింది. ట్రయల్ రన్ అనేది ఇప్పుడు చేస్తాం ఫ్రెండ్స్. ఇతను మా కంపెనీలో పనిచేస్తున్న అలాగే ఒక వర్కర్ ఆపరేటర్ అనమాట. లీకేజీలు ఏమైనా ఉన్నాయా లేదా, వర్క్ అవుతుందా లేదా చెక్ చేస్తున్నారు. సో కంప్లీట్ అయిపోయాక వెహికల్ అనేది డెలివరీ ఇచ్చాం ఫ్రెండ్స్. ఇప్పటివరకు చూసిన ప్రతి ఒక్కరికి థ్యాంక్ యూ ఫ్రెండ్స్. నచ్చినట్లయితే లైక్ అండ్ కామెంట్ చేయండి.